އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޒީނާ ޒާހިރު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރ. ކިނޮޅަހަށް ނިސްބަތްވާ މި އާއިލާއަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ފަރާތުން ހަމީދުބެ އަދި ސަމިއްޔާއްތަގެ މި އާއިލާއަށް ފުރިހަމަ އެހީތެރިކަން ލިބިގެން ދާނެ ކަމަށް. އަދި އެންމެ ފުރަތަމަ އަޅުގަނޑު ސަމިއްޔާއްތައާ ސުވާލު ކޮށްލާނަން. ކިޔާދެވިދާނެތޯ ކޮބައިކަން މިވަގުތު ބަލި ހާލަތު ހުރި ގޮތަކީ؟ މިވަގުތު ވަރަށް ބަލި. ނިންޖެއްވެސް ނާދޭ. ހުންނަނީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ. ހަށިގަނޑު ތެރެ ތުރުތުރު އަޅާފަ. ދެން ދެފައި ހިނގޭ ވަރެއްވެސް ނޫން ރިއްސާތީވެ. ވަރަށް ގިނަ އުނދަގޫތައް ވޭ. ދެން ދައްތައަށް ކިޔާދޭން ވެސް އެހާ ފަސޭހައެއް ނޫން. މިހާރު ދައްތަ މިވަނީ ހިތުގެ އޮޕަރޭޝަނެއް ކުރަން ޖެހިފަ. ދެން އާއިލާއިން މިހާރު ތައްޔާރުވަމުން މިދަނީ އިންޑިއާއަށް މި އޮޕަރޭޝަނަށް ފުރުމަށްޓަކާ. މި ކިޔާދެވިދާނެ ބޭބެ ކުޑަކޮށް މި ހާލަތު ދައްތައަށް އުނދަގޫވާތީވެ ކިޔާލަދޭން. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް މި ބޮޑަށް ފާހަގަކުރެވެނީ ކޮންމެ ދުވަހެއްގެ ވެސް ނިދަން އޮށޯތުމަށް ފަހު ނިދަން ވަރަށް ބޮޑަށް އުނދަގޫވޭ. ގިނަ ފަހަރު އެކަ ފައި ފޮއްސިވެފަ ހުރުމާއެކީގަ ފައި ބާއްވާނެ ގޮތެއް ނޭނގެ. ދެން ފަޔަށް ތަންވިއެރި ވަނީ ވެސް ހީވޭ ބައެއް ފަހަރު. އެކަހަލަ އުނދަގޫތަކެއް ވަނީ. އެހެންވެ ރޭގަނޑުގެ ނިދިން ވަނީ ވަރަށް ބޮޑަށް މަހުރޫމްވެފަ. ދެން އޭގެ އިތުރުން ފަތިހު ނިދާލާފަ ތެދުވާއިރު މި ހުންނަނީ، ހަމަ ތެދުވާއިރު ވެސް ހުންނަނީ އުނދަގޫ ވަރުބަލި ގޮތްތަކެއް ވެފަ. ދެން އެހެންވުމުގެ ނަތީޖާއަކަށް ވަނީ ކުއްލިއަކަށް މި ފެށެނީ ހަމަ ކެއްސުން. ދެން ހުންނަނީ ކަރުތެރޭގަ ދަވަ ހެދިފަ. ދެން މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތްތައް. ދެން އެ އުނދަގޫ އެ ކެއްސުމުގަ ކެއްސާތާ އެތައް އިރެއް ފަހުން ގާތްގަނޑަކަށް ހެނދުނު ފަތިހު އަޅުގަނޑުމެން އެބަ ތެދުވަން 4 ޖަހާކަށް. ތެދުވެ އަޅުގަނޑުމެން ދެން މި ނަމާދު ކުރުމާ ދޭތެރޭގަ މި ހޭދަކުރާ ވަގުތުގަ ހަމަ ކެއްސުމާ އެކީގަ ވަގުތު ހޭދަކުރަނީ ގޮސް ހެނދުނު 7 8 ޖަހާލުމުން ވެސް ހަމަ އެ ކެއްސުމުގަ އުޅެމުން ގޭތެރޭގެ މަސައްކަތްތައް ވެސް އަންހެނުން ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެންވީމަ ބޮޑަށް މި އުނދަގޫތައް ފާހަގަކުރެވެނީ އޭގެ ގޮތުން. ދެން ކުޑަކޮށް ހިނގާލިޔަސް ވަރުބަލިވުން. އާންމު ގޮތެއްގަ ހިނގާ ބިނގާވެ އުޅެން ވަރަށް ދަތި. އެހެންވީމަ އެ ވަރުބަލިކަން މި ތަކުރާރުވަމުން އައިސް މިހާރު އެކަން ބޮޑުވެ ހިނގާވެސް ނުލެވޭ މިހާރު. ވަރަށް ހަމަ ކުޑަތަންކޮޅަކަށް ހިނގާލާއިރުވެސް ވަރަށް ބޮޑަށް ވަރުބަލި. ހިތުގެ ކިހާވަރެއްގެ އޮޕަރޭޝަނެއް ކުރަން މި ޖެހެނީ؟ އެއީ ހިތުގެ މި ވޭލް ބަދަލު ކުރަން މި ޖެހެނީ. ދެން ޑޮކްޓަރުން ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް ދެއްވާފަ ހުރި މައުލޫމާތުގަ އަލީގަ އެއްޗެއް ދަންނަވަންޏާ ދެންނެވޭނީ، ހިތުގެ އެއްފަޅި ހުންނަނީ ބޮޑުވެފަ، ދުޅަވެފަ. ދެން އެހެންވީމަ އެފަޅިން އެކަށީގެންވާ ގޮތަކަށް މަސައްކަތެއް ކޮށެއް ނުދޭ. އެހެންވީމަ މި އޮޕަރޭޝަނަކީ ވަރަށް ނާޒުކު އަދި އެހާމެ ޔަގީންކަން ކުޑަ އޮޕަރޭޝަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ބީޖީއެސް ހޮސްޕިޓަލަށް އަޅުގަނޑުމެން ދެއްކި ފުރަތަމަ މި އޮޕަރޭޝަންގެ ވާހަކަ ދެއްކި ތަނަކީ އެއީ. ދެން އެ ހޮސްޕިޓަލުން ބުނެފަ ވަނީ އެއީ ވަރަށް އުނދަގޫ ކުރަން އަދި މި މަދުން ނޫނީ ނުފެންނަ ވައްތަރެއްގެ މި ބަލީގެ މީހަކު މިހާ ހިސާބަށް ދުނިޔޭގަ އުޅުމަކީ ވެސް އެއީ ތިމަންނަމެންނަސް ވަރަށް މަދުން ނޫނީ ނުފެންނަ ކޭސްއެއް. އެހެންވީމަ އެ އޮޕަރޭޝަން ކުރުމުގެ އެމީހުންނަށް ވެސް 65، 70% ވަރު އެމީހުންނަށް ވެސް ދެވެން އޮތީ. ދެން އެމީހުން ބުނަނީ އޮޕަރޭޝަނަށް އައިމަ ނޫނިއްޔާ ތިމަންނަމެންނަކަށް ތިކަމާގެން ކުރިއަށް ދެވޭނެ ގޮތެއް ވެސް ބުނެދޭކަށް ނޭނގޭ. ދެން އަޅުގަނޑުމެން ދެފަހަރެއްގެ މަތިން ދަރިފުޅުގެ މި ކަންތަކުގަ، ކިޑްނީ ކަންތަކުގަ ދަރިފުޅުގެ ރިވިއުއަށް ދާން ޖެހޭތީވެ، އަހަރަކު އެއްފަހަރު އަޅުގަނޑު ދަން އެބަ. އަދި އޭގެ ހަމަހުން ހަމަހުން ދަރިފުޅު ދޭ. ދެން އަޅުގަނޑު ދާ ކޮންމެ ފަހަރަކު މިދަނީ މި އަންހެނުން ވެސް ގޮވައިގެން. އެގޮސް މި ހަމަ ބީޖީއެސްއަށް ދައްކާފަ އިތުރަށް ހަމަ ހާލަތު ދިރާސާ ކުރަނީ. އެ ކޮންމެ ފަހަރަކު ވެސް އެބޭފުޅުން ވިދާޅުވަނީ އޮޕަރޭޝަނަކާ ނުލާ ތިކަން ހައްލެއް ނުވާނެ ބޭހަކުންނޭ. އެކަމަކު އޮޕަރޭޝަނަކަށް އަންނަން ވަންދެން ވެސް ބޭސް ކައިގެން ދެން އުޅެވޭ. އެގޮތުން ތިން ބާވަތެއްގެ ބޭސް ކާންދޭ. އަދި ދެން މިހާރު އަނެއް ދެންމެ ހަމަ ހަމަ ވާހަކަ ފާހަގަކުރައްވައިފި މި ދަރިފުޅުގެ ކިޑްނީ ބަލީގެ ވާހަކަ. މިހާރު ދަރިފުޅުގެ ކިޑްނީ ޓްރާންސްޕްލާންޓަށް އަޅުގަނޑުމެން ދިޔައީ 2021 ވަނަ އަހަރު ޖެނުއަރީ މަހު އަޅުގަނޑުމެން ދިޔައީ. އަޅުގަނޑުމެންނަށް އޮޕަރޭޝަން ކުރެވުނީ، ދަރިފުޅު ޓްރާންސްޕްލާންޓް ކުރެވުނީ އޭޕްރީލް މަހުގެ 21. ދެން އޭގެ ފަހުން މިހާރު 3 އަހަރު މިވަނީ. ދެން ދަރިފުޅު ވެސް އެކަމަކުންނެއް މުޅިން އަރައެއް ނުގަނެވޭ. 6 މަންތް، 6 މަންތުން އެބަޖެހޭ ދަރިފުޅު ވެސް އެތަނަށް ޑޮކްޓަރ ކައިރިއަށް ދާން. ދެން ލޭގަ މި މައްސަލައެއް ހުރޭ އޭތި ހައްލު ނުކުރެވިގެން ޑޮކްޓަރ ކައިރިއަށް ވެސް ދާން ޖެހެނީ. ދެން އަޅުގަނޑު ވެސް ހަމަ މި އަޅުގަނޑުގެ ވެސް ފަންކްޝަންތައް މިހާ ރަނގަޅެއް ނޫން. ދެން ކިޑްނީގެ މި ފަންކްޝަން ކޮންމެ ހަމަހުން ހަމަހުން 3 މަހުން 3 މަހުން އެބަ ދިރާސާކޮށް ބަލާ ހަދަން. އަދި އެ ރިޕޯޓްތައް ޑޮކްޓަރާ ހަމަޔަށް ފޮނުވަން. ދެން ޑޮކްޓަރު ވިދާޅުވީމަ އަހަރަކު އެއްފަހަރާ އަޅުގަނޑު ވެސް މި ދަނީ ދަރިފުޅާ އެއްކޮށް. އަޅުގަނޑު ދާ ދަތުރުގަ މި އަންހެނުން ވެސް ގޮވައިގެން މި ދަނީ. އާސަންދައަކުން އަޅުގަނޑުމެންނަކަށް އެހީތެރިކަމެއް ލިބެން ފުރުސަތު ކުޑަވެގެން މިދިޔައީ އަޅުގަނޑުމެންނަށް މިކަމުގަ މި އެންމެ ފަހުން އަޅުގަނޑުމެން މި 2025 ވަނަ އަހަރު މި ކުރީ ޖެނުއަރީ 13 ހިސާބުގަ އަޅުގަނޑުމެން ހަމަ މިގޮތަށް ދަތުރެއް ކުރި. މި ބީޖީއެސް ގޮއްސަ އެކުރި ދަތުރުގަ އަޅުގަނޑުމެން އަންހެނުންގެ ޑޮކްޓަރު އެއްތަނަކުން ދެއްކީމަ އަބަދު އެއް ލަފައެއް ލިބޭތީވެ، އަޅުގަނޑުމެން ހޮސްޕިޓާ ބަދަލުކޮށްލާފަ އެތާ އިން ޑޮކްޓަރެއްގެ ލަފާގެ މަތިން އެހެން ހޮސްޕިޓަލަކަށް ދެއްކި. އެގޮތުން މި ދެއްކުނީ ފޯޓީސްއަށް. ފޯޓީސްއަށް ދެއްކީމަ ފޯޓީސްއުން ދިރާސާ ކުރުމަށްފަހު އެބޭފުޅުން ބަލާފަ ވިދާޅުވި އެބޭފުޅުންނަށް މި އޮޕަރޭޝަން ކޮށްދެވިދާނެ ކަމުގެ 90% ދެވިދާނެ. ދެން އެބޭފުޅުން އެހެން ވިދާޅުވުމާއެކީގަ އަޅުގަނޑުމެންނަށް މިވަރުގެ އުއްމީދީ ޖަވާބެއް އަދި މިހާ ހިސާބަށް އައިރު އެއްވެސް ހޮސްޕިޓަލަކުން ދީފަ ނުވާތީ އަޅުގަނޑުމެން އެމީހުންގެ މި އޮޕަރޭޝަނަށް ދާނެ ޚަރަދަކާ އެއްޗެހި ވެސް ހޯދާލީ. އެހެން އެގޮތުން ހޯދާލިއިރުގަ އެމީހުން ބުނަނީ 20,000 ޑޮލަރު ހަމައެކަނި އޮޕަރޭޝަނަށް މިތަން ދައްކަން ޖެހޭނެ. ދެން އާސަންދައިގެ ކިހާ ޕަސެންޓެއްތޯ މި ލިބުނީ؟ ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އާސަންދަ ހޯދުމަށްޓަކާ ރާއްޖެ އައި. ރާއްޖެ އައިސް އަޅުގަނޑުމެން އާންމުކޮށް ދައްކަމުން އަންނަ ޑޮކްޓަރ އަލީ ސަފީގުއަށް ދެއްކި. އެކަމަކު އަލީ ސަފީގުގެ ފަރާތުން އެނގިގެން ދިޔައީ އަޅުގަނޑުމެންނަށް މިހާރު އެބޭފުޅާޔަށް އާސަންދައަށް ހުށައެޅުމަށްޓަކާ ދޭ ލިޔުން ދޫކުރުމަށް ފުރުސަތު ނެތްކަން. ދެން އެބޭފުޅާގެ ލަފަޔާ އެކުގަ އަޅުގަނޑުމެން އެއީ ކޮން ފަރާތެއްތޯ ބެލިއިރުގަ ދެން އޭޑީކޭގެ އިން ޑޮކްޓަރަކަށް ދައްކަން ޖެހުނީ. ދެން ޑޮކްޓަރ ދައްކައިގެން އަޅުގަނޑުމެން ޑޮކްޓަރާ އެކުގަ މަސައްކަތް ކުރިން. ދެން ޑޮކްޓަރ ވިދާޅުވަނީ ޑޮކްޓަރަށް މި އޮޕަރޭޝަން ކުރެވިދާނެ. އެހެނަސް މީގަ އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ރިސްކަކީ ޑޮކްޓަރު ވިދާޅުވޭ އެކަމަކު ތިމަންނައެއް އަދި މިފަދަ އޮޕަރޭޝަނެއް ނުކުރަން. އެހެންވީމަ ތިމަންނައަށް މީ އާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ރާއްޖެއާ އަދި އެހެން ރާއްޖޭން އެހެން ބުނި ކަމުގަ ވިޔަސް، ބޭރު ގައުމުތަކުގެ ބޮޑެތި މިކަންކަމަށް ޚާއްޞަ ހޮސްޕިޓާތަކުން މިހާ ސީރިއަސް ކަމެއްގެ ގޮތުގަ މި ވާހަކަ ނަގާ އަޅުގަނޑުމެންނަށް ދައްކާފަ ވާއިރު، އަދި މިކަމުގަ އަޅުގަނޑުމެން އުޅޭތާ 30 އަހަރު ވެފަ ވާއިރު، އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމަކަށްވީ މިކޮޅުން މިހާ ކުޑަކުޑަ ޕަސެންޓަކަށް އޮޕަރޭޝަނަށް ކުރިމަތިލާން. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އާއިލާގެ ފަރާތްތަކާ މަޝްވަރާ ކުރީ. މަޝްވަރާ ކުރީމަ އާއިލާގެ އެއްވެސް ބޭފުޅަކު މިވަރުގެ ރިސްކީ ކަމެއް މިކޮޅުން ކުރާކަށެއް ބޭނުމެއް ނުވި. އެހެންވީމަ އަޅުގަނޑުމެން އާއިލާގެ އެ ނިންމުމާ އެއްގޮތަށް މަސައްކަތް މިއަދު މި ފެށީ. ހަމަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލި ކޮންމެ ފަރާތެއްގެ އެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭނެ މަގެއް ފެނޭތޯ. މިހާރު އަނެއް ފުރުމަށް ހަމަޖެހިފައިވަނީ ކޮން ދުވަހެއް؟ މިހާރު އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ އަންހެނުންގެ ބަލި ހާލަތު ބޮޑުވަމުން ދާތީވެ، އަޅުގަނޑުމެން މި ފަންޑްރައިޒް އިވެންޓްތައް ވެސް އެކި ފަރާތްތަކާ ގުޅިގެން މި ކުރިއަށް ގެންދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ މިންވަރަށް ކަވަރ ނުވިކަމުގަ ވެސް އަދި މި 20,000 ޑޮލަރު ވެސް ކަވަރ ނުވޭ. އެހެން އެވަރު ކަވަރ ނުވިކަމުގަ ވިޔަސް ވެސް އަންހެނުންގެ ހާލަތު އެއްދުވަހުން އަނެއް ދުވަހަށް ބަދަލުވަމުން ދާތީވެ، ވީހާ އަވަހަކަށް ފުރޭތޯ މި މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން މި ގަސްތު ކުރަނީ އިރާދަކުރެއްވީތީ މި ޖޫން މަހުގެ 26 ވަނަ ދުވަހު ފުރަން. އަދި އަޅުގަނޑުމެންގެ ޒީ ޓައިމްސްގެ ކިޔުންތެރިން އަދި ހުރިހާ އާންމުންގެ ފަރާތުން މިއެދެނީ މި އާއިލާގެ ބޭސްފަރުވާ ފުރިހަމަ ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް. އިންޝާﷲ 20,000 ޑޮލަރު އިރާދަކުރެއްވިއްޔާ ހަމަވެގެންދާނެ. އަދި އަޅުގަނޑުމެންގެ މި ރިޕޯޓްތަކަށް، ވީޑިއޯތަކަށް ތިބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް.